사랑을 했다 우리가 만나 지우지 못할 추억이 됐다 볼만한 멜로드라마 괜찮은 결말 그거면 됐다 널 사랑했다 우리가 만든 love scenario 이젠 조명이 꺼지고 마지막 페이지를 넘기면 조용히 막을 내리죠 아재 어떻게 오늘 나도 지각이야 안 미치겠네 미치지 말고 소리를 쳐봐 뭔 소리야 이게 웃긴 얘기야 참 어이없게 집 갈 때 생각나 난 하나 먹으면 나한테 파는 말 지금 뭐 불만 있냐 아니 물도 있어 너 어디야 지금 제주도야 내 맘을 흔든 너 제주도 좋아 아직 꿈은 커다래 너의 센스 존중해 respect 아주 어마무시무시해 천방지 추거리 나이 같아 아디 말장난 시선한 발상 촉촉 박사 아무도 못 말려 그게 웃어줘요 활짝 아재 개그